بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ، އެމްޑީއޭގެ ނާއިބް ރައީސް މައުރޫފް، އެމްޑީޕީގެ ނާއިބް ރައީސް އަޅުގަނޑުމެންގެ އިބްރޭ، މި ދާއިރާ ތަމްސީލް ކުރައްވާ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ދައުލަތުގެ ވަޒީރުން، ކައުންސިލަރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮޅުފުއްޓަށް އަނެއްކާވެސް އަޅުގަނޑަށް މި އާދެވުނީ. މިއަދުވެސް ކޮޅުފުށިން ތިބޭފުޅުން ނިކުމެ ވަޑައިގެން ވަރަށް ހޫނު މަރުޙަބާއެއް ވިދާޅުވެއްޖެ. އެކަމަށްޓަކާ ކޮޅުފުށީގެ ހުރިހާ ރައްޔިތުންނަށް އަދި ޚާއްޞަކޮށް އެމްޑީޕީއާ އަދާލަތު ޕާޓީއާ އެމްޑީއޭގެ މެމްބަރުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އެނގިވަޑައިގަންނަވާނެ ކޮޅުފުއްޓަކީ ރާއްޖެއަށް ކުރިމަތިވި ސުނާމީގެ ބޮޑު ކާރިސާގަ ވަރަށް ބޮޑަށް ގެއްލުން ލިބުނު ރަށެއް. އެންމެ ބޮޑަށް ގެއްލުން ލިބުނު އެއްރަށް. މުޅި ރަށް އެކީގަ ދޮވެލި އެދުވަހު. ރައްޔިތަކު ވަންނާނެ ގެއެއް ނެތް. އަދިވެސް އެކަމުން އަރާގަތުމަށްޓަކާ ކުރަމުންދާ ހުރިހާ ކަމެއް ނިމުމަކަށް ނާދޭ. އެރި ރާޅާ އެކީގަ މުޅި ރަށް ދެބުރިވެގެން ވެސް ދިޔަ. ރަށް ގިރަމުން އެ ފެށި އެދުވަހު ރަށް ގިރުމަށް އެ ކުރިމަތިވި ދަތިތައް އަދިވެސް އެގޮތުގަ އެބަދޭ. މި ވޭތުވެ ދިޔަ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު މި ހޭދަކުރީ އެގޮތުގަ. ގެދޮރަށް ލިބުނު ގެއްލުން އެހާ ބޮޑު. ރައްޔިތުންގެ މުޅި ދިރިއުޅުން ހަލާކުވެގެން ދިޔަ. އެހެންނަމަވެސް، މިރަށުގެ ރައްޔިތުން ބޭނުންވީ ހަމަ ކޮޅުފުށީގަ ދިރިއުޅެން. ބޭނުންވީ މިރަށުގެ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިންސާނީ ޠަބީޢަތް. ތިމާ އުފެދުނު ތަނެއްގަ ތިމާ ވަޒަންވެރިވެ އުޅުމުގެ ވިސްނުން ގިނަ ރައްޔިތުންގެ ހުރޭ، އިންސާނުންގެ ހުރޭ. އަދި ކިތަންމެ ތަރައްގީ ވެފަ އޮތް ތަނެއް ވިޔަސް އެތަން ދޫކޮށް، އެމީހާގެ އަމިއްލަ އުފެދުނު ބިމަށް ހިޖުރަ ކުރުމަކީ އިންސާނީ ޠަބީޢަތެއް. އެހެންކަމުން، ކޮޅުފުށީގަ އާބާދީ ކުޑަވިޔަސް، ކޮޅުފުށީގެ ރައްޔިތުން އެ ބޭނުންވާ އަސާސީ ޚިދްމަތްތަކާ ތަރައްގީ ކޮޅުފުއްޓަށް ގެންނަންޖެހޭ. ވޭތުވެދިޔަ ދައުރުގަ 2013އިން 2018އާ ދޭތެރޭގަ ރާއްޖެ ތަރައްގީ ކުރުމުގަ ގެންގުޅުއްވި ތަޞައްވަރު ދެންމެ މިތަނުގަ ހުރެ އެ ވިދާޅުވެ ދެއްވި. މިރަށާ ދޭތެރެއަކު އެއްވެސް އުއްމީދެއް ނެތް. ތިމަންނަމެންގެ އަމާޒަކީ ވަކިވަރަކަށް އާބާދީ ދިރިއުޅޭ ރަށްރަށަށް ތަރައްގީ ގެނައުން ކަމަށް ވިދާޅުވި. އަޅުގަނޑުގެ ނަޒަރުގަ ކޮންމެ ރައްޔިތަކީ އެ ރައްޔިތަކަށް ހައްގުވާ އަސާސީ ޚިދްމަތްތައް ލިބެން ޖެހޭނެ ތަން ބައެއް. އެމީހަކު ދިރިއުޅޭ ތަނެއް އެއީ ބަލަންޖެހޭ ކަމެއް ނޫން. އެމްޑީޕީގެ އަޅުގަނޑުމެންގެ ގުޅިފާ މިއޮތް ކޯލިޝަންގެ އަމާޒަކީ ތަޞައްވަރަކީ އެއީ. މި ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިއައީ އެ އަމާޒަށް. ދަތިތަކާ އުނދަގޫތައް ކުރިމަތިވި. އެހެންނަމަވެސް އެ ގޮންޖެހުންތަކާއެކު މިހެން ހުރި ރަށްރަށަށްވެސް ބޭނުންވާ އަސާސީ ޚިދްމަތްތައް އަޅުގަނޑުމެން މިގެންދިޔައީ ފޯރުކޮށްދެމުން. ތަރައްގީގެ މަޝްރޫއުތައް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނީ ގިނަ ކަންތައްތަކެއް އޭގެ ފަހަތުގަ އޮވެގެން. އޭގެ އެންމެ މުހިއްމު އެއްކަމަކީ ރާއްޖޭގަ ހަމަޖެހުން ގާއިމްކުރުން، އަމާންކަން ދެމެހެއްޓުން. މިކަމުގެ އެންމެ އިސް ދައުރެއް ސަރުކާރު ފަރާތުން ހަވާލުކޮށްފަ އޮތް މުއައްސަސާ ބަލަހައްޓަމުން ގެންދެވީ މިރަށަށް އުފަން ބޭފުޅެއް، އަޅުގަނޑުމެންގެ ހޯމް މިނިސްޓަރ. އެމަނިކުފާނުގެ ބެލުމުގެ ދަށުން އެ މުއައްސަސާއަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާ. 2013 ވަނަ އަހަރުން 2018 ވަނަ އަހަރާ ދޭތެރޭގަ ރާއްޖޭގަ ހުރި މުއައްސަސާތަކަށް ސިޔާސީ ނުފޫޒު ފޯރުވާފަ އޮތް މިންވަރު އަޅުމެން ކޮންމެ މީހަކަށް އެނގޭ. އެކަން ހަނދާނަށް ވެސް ގެންނަން އެބަޖެހޭ. ހަމައެކަނި ފުލުހުންގެ މުއައްސަސާ ބެއްލެވިޔަސް، ޕޮލިސް ކޮމިޝަނަރު، ފަސް ޕޮލިސް ކޮމިޝަނަރުން ބަދަލުވެގެން ދިޔަ. އަހަރަކަށް މީހަކު، އަހަރަކަށް މީހަކު، އަހަރަކަށް މީހަކު. ތަނެއް ހިނގާނީ ކިހިނެއްތޯ؟ ސިޔާސީ ބޭނުމެއްގަ ވަކި މީހަކާ ދޭތެރޭގަ ވަކި ކަމެއް ކުރަން ބުނީމަ ނުކުރުމުން ގެޔަށް. ދެން ހުންނަ މީހާ ދަނީ. މިގޮތުން އެބަހުރި ގާތްގަނޑަކަށް 7 ދުވަހު ތެރޭގަ ޕޮލިސް ކޮމިޝަނަރުން ބަދަލުވެފަ. ފުލުހުންގެ މުއައްސަސާއަކީ ތައުލީމީ އަދި އެކަމަށް އެކަށީގެންވާ ހުނަރާ އިލްމު ހޯދައިގެން ތިބި މުއައްސަސާއެއް. ފުރުސަތެއް ނުލިބުނު. މުޅި ފުލުހުންގެ ތެރޭގަ އޮތީ ސިޔާސީ ބާރު ނުފޫޒު. އަޅުގަނޑުމެން ވެރިކަމަށް އައުމަށްފަހުގަ އެންމެ ފުރަތަމަ ކުރަން ޖެހުނު ކަންތައްތަކު ތެރޭގަ ފުލުހުންގެ މުއައްސަސާ އޭގެ ޒާތުގަ ހިނގުމަށް ޖާގަ ދޭން ޖެހުނު. މިއަދު އިރާދަކުރެއްވިއްޔާ އެ މަންޒަރު ތިބޭފުޅުންނަށް ފުލުހުންގެ މުއައްސަސާއިން ފެނިގެންދާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްކުރަން ޖާގަ ލިބިގެން ދިޔަ. އެގޮތުން ބަލާއިރުގަ މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ 141 ރަށެއްގަ ފެނާ ނަރުދަމާގެ ނިޒާމް ހިނގަމުން ނިމެމުން އެބަދޭ. 158 ރަށެއްގެ އިންޖީނުގެ ޖަނަރޭޓަރު ބަދަލުކޮށް ނިމިއްޖެ. ބިން ހިއްކުމުގެ 21 މަޝްރޫއެއް މި ދައުރުގަ ކުރިއަށް އެބަދޭ. އޭގެ ތެރެއިން އަށް މަޝްރޫއެއް ނިމި، އަނެއް 13 މަޝްރޫއުގެ މަސައްކަތް މިހާރު އެދަނީ ކުރިއަށް. 410 ގެދޮރުވެރިންނަށް 232 މިލިއަން ރުފިޔާ އެޕްރޫވްކޮށް، މިހާރު ނިމި، އޭގެ ތެރެއިން 104 މިލިއަން ރުފިޔާ ދޫކުރެވިއްޖެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރައްޔިތުން އަމާން ވެއްޓެއްގަ ތަރައްގީގެ މުޖްތަމައެއްގަ ދިރިއުޅެން ފުރުސަތު ހޯދާދިނުން. އިރާދަކުރެއްވިއްޔާ އަޅުމެން ކުރަމުން މިގެންދަނީ އެ މަސައްކަތް. ކުރިއަށް މިއޮތް ދައުރުގަ ވެސް އަޅުގަނޑުމެން އަމާޒަކީ އުފާވެރި އަމާން މުޖްތަމައެއް ރާއްޖޭގަ ބިނާކުރުން، ރައްޔިތުންނަށް ހޯދާދިނުން. ދެންމެ އަޅުގަނޑުމެން މިއައީ މިރަށުގެ ދެ މަޝްރޫއެއް ނިންމާ. ސްކޫލަށް ބޭނުންވެފާ ހުރި އަށް ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލް މަޝްރޫއު ނިމި، އެތަނުގަ ބޭނުންކުރަން ފަށާފަ. ފެނުގެ ނިޒާމް ގާއިމް ކުރެވިއްޖެ. ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ ފުރަތަމަ ފޭސް ނިމިއްޖެ. ދެން ހުރީ އިތުރަށް އަދި ބޭނުންވާ ބައެއް މަސައްކަތްތައް އެތާ ކުރަން އެބަހުރި. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދައުރުގަ ތިބޭފުޅުން އެދިވަޑައިގަންނަވާ ގޮތަށް އިތުރު ތޮށި އެ ސަރަހައްދުގަ ޖަހާ މުޅި ރަށް އިރާދަކުރެއްވިއްޔާ އަޅުމެން ހިމާޔަތްކޮށްދޭނަން. މިރަށުގަ އަޅުގަނޑުމެން ބޯހިޔާވަހިކަމަށްޓަކާ 100 ހައުސިން ޔުނިޓުގެ މަސައްކަތް އަމަލީ ގޮތުން އަޅުގަނޑުމެން ފެށިން. އެކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އެދަނީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް ދައުރުގެ ތެރޭގަ އޭގެ ތެރެއަށް އިތުރު 50 ހައުސިން ޔުނިޓް އިތުރުކޮށް، ރައްޔިތުން އެ ބޭނުންވާ ވަރަށް އަޅުމެން ބޯހިޔާވަހިކަން މިރަށުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭނަން. މިރަށުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށް ނިމިއްޖެ. ދެން އޮތީ މަގުތައް ހެދުން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދައުރުގެ ތެރޭގަ މަގުތައް ހަދާ ރަށްތަކުގެ ތެރޭގަ ކޮޅުފުށި ހިމެނި މިރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް އަޅުމެން ހަދާދޭނަން. މިރަށަކީ ކުރި މަސްވެރި ރަށެއް. ސުނާމީއަށްފަހު އެހެންނަމަވެސް ދިރިއުޅުމަށް އައި ބަދަލުތަކާއެކުގަ މަސްވެރިކަމަށް ހީނަރުކަމެއް ލިބިފައި އެބައޮތް. އެހެން ނަމަވެސް ރަށުގަ ތިބެ ކައިރިން ވަޒީފާ ލިބޭނެ ގޮތް ހޯދަދޭން އެބަޖެހޭ. މިރަށުގެ ކައިރިން ރިސޯޓް ހެދުމަށްޓަކާ ކުރީ ދައުރުގަ ވަކި ފަރާތަކަށް އެއް ރަށުގެ ގޮތުގަ ތިން ރަށް ދީފަ އެބަ. އަދިއަދަށް ދާންދެން ވެސް އެތަނުގަ އެއްވެސް މަސައްކަތެއް ނުކުރޭ. އޭރު ތި ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ރަށްތައް ދޫކުރަމުން ދިޔަ ގޮތް. މީ އެއް ރަށެއް ގޮތުގަ ތިން ރަށް ދީފަ އޮތް ދާއިރާއެއް. ބައެއް ރަށްރަށް އެބަހުރި ދެމީހުންނަށް ދީފަ. އަނެއްކާ ދިން ރަށް ނޫން އެހެން ރަށްރަށުގަ ރިސޯޓް ހަދާފަ ވެސް އެބަހުރި. ކައިރިން އޮޅިގެން، ނަން އޮޅިގެން ކަމަށް. ތާ އަތޮޅުގަ އެބައިން އޭގެ ރަށެއް. މިހެން ގޮސް މިކަހަލަ އެތައް އެތައް އަޅުގަނޑު ދަންނަވާނީ ޖަރީމާއެއް އެބަހުރި ހިނގާ. އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް މިރަށު ކައިރިން ރިސޯޓް އިރާދަކުރެއްވިއްޔާ ތަރައްގީ ކުރުމުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން ހިންގަދޭނަން. އަޅުގަނޑު ނެތީ މިރަށުގަ ދެން މިހާރު ކުރިއަށްދާ މަޝްރޫއުތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނަށް މިތާ ހުރެ ކިޔާދޭކަށް. އަޅުގަނޑުގެ ކަނާތް ފަރާތުން ކޮންމެސް ވަރަކަށް އެ މަންޒަރު ތިބޭފުޅުންނަށް އެ ފެނިވަޑައިގަންނަވާނެ. ދެން އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ދައުރެއްގަ، ދެން އަންނަ މިރަށަށް ޒިޔާރަތްކުރާ ދަތުރެއްގަ އަޅުގަނޑުގެ ވާތް ފަރާތުގަ އަނެއް ބޯޑް އަޅުގަނޑު ބަހައްޓަދޭނަން. މިރަށަށް ދެން ބޭނުންވާ ކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތުގެ ތަޞައްވަރެއް. އަޅުގަނޑު އެދެނީ މިރަށަށް ކޮޅުފުއްޓަށް މި ދާއިރާއިން އަޅުގަނޑުމެން މި އަމާޒު ހިފާފާ މިއޮތް އުފާވެރި އަމާން ރާއްޖެއަކަށް ދިއުމަށްޓަކާ ފުރިހަމަ އަޣްލަބިއްޔަތު، ފުރިހަމަ ތާއީދު ތިބޭފުޅުން ދެއްވުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނާ އަދާލަތާ އެމްޑީޕީއާ އެމްޑީއޭއާ ނިކުމެ މިތިބީ މި ރާއްޖެ ތަރައްގީ ކުރަން. އިރާދަކުރެއްވިއްޔާ ﷲގެ ރަޙުމަތާއެކު އަޅުގަނޑުމެން މިއެދޭ އަމާން އުފާވެރި ރާއްޖެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.